আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সম্মানিত ভিউয়ার, আপনারা সকলে কিতা কররা? আলহামদুলিল্লাহ, আপনারার দোয়ায় অনেক অনেক ভালা আছি। শুরুতে যদি আপনারার গেছে ভিডিওটা যদি ভালা যদি লাগে, আমি আপনারারে রিকোয়েস্ট করমু, সাজেস্ট করমু, ভিডিওটা আপনারা দেখিয়া like, comment, share করতা। অনেক ভাই বইনে ভিডিওগুলো আপনারা দেখিয়া শেয়ার দেইন, আপনারারে অসংখ্য অসংখ্য ধন্যবাদ। অলরেডি আপনারা যারা যারা আমার লগে আছইন, ওইও আপনারারে অসংখ্য অসংখ্য ধন্যবাদ। আর যারা যারা অলরেডি আমার লগে আপনারা নাই, আমি আপনারারে রিকোয়েস্ট করমু, সাজেস্ট করমু যে ভিডিওটা দেখিয়া যদি আজকে ভালা যদি লাগে, আপনারা আমার চ্যানেলটা সাবস্ক্রাইব করিয়া আর বেল বাটনটা আপনারা অন করিয়া রাখতা। সো এনিওয়ে, আইজ আইছি আরও একটা ভিডিও। আজকে আপনারারে খুব সুন্দর একটা ভিডিও উপহার দিমু। আপনারা আজকে কিতা দেখতা, আমি আপনারারে কইমুনে ইনশাআল্লাহ। আজকে থাকবো হারভেস্টিং। অনেক জিনিস আজকে হারভেস্ট করমু। প্রথমত অইছে গিয়া আপনার আজকে লাউ হারভেস্ট করমু। আর লাউ হারভেস্ট করমু গ্রিন হাউসর ভিতরে নায়, গার্ডেনও করমু। আপনারারে দেখাইমু প্রথম লাউ। জুন মাসো শীত প্রধান দেশে বাংলা লাউ হারভেস্ট করমু। পয়লাউ অন্য অন্য জিনিস হারভেস্ট করমু, যেহেতু অন্য অন্য জিনিসর হারভেস্টর টাইম আপ অই গেছে। যদি অখন যদি হারভেস্ট যদি না করি, তে ইতা কিন্তু আরবার শক্ত অই যিবো। ইতা অইছে গিয়া আমার ক্যারোলাইনা রিপার গেছে বছরর। আর কিতা কিতা হারভেস্ট করি, ওইও আপনারারে ইনশাল্লাহ দেখাইরাম। আর প্রথমত অইছে গিয়া আপনার ওই দেখতা পাররা, ইটা অইছে গিয়া পুঁই শাক। পুঁই শাকর আপনারা যত পাতা ফালাইবা, অত আপনার হারভেস্ট, মানে তার ডাল অকল আরো বড় অয়। তো আপনারা যে ফালাইবা, নিচর পাতা অকল আপনারা দেখি দেখি হারভেস্ট করবা। আর কিতা কিতা করি আপনারারে আমি দেখাইরাম। ইটা অইছে গিয়া আমার লাল পুঁই শাক, যে লাল পুঁই শাক ইটা। ও, ইনো আছে বাক্কা কয়েকটা গাছ। আর লাউ পারমু, বাদে দেখাইমুনে লাউ। পয়লা অন্য অন্য জিনিস হারভেস্ট করিলাই, বাক্কা কয়েকটা জিনিস আছে হারভেস্ট করার। কারণ ইখান তনে বাক্কা কিছু ও পুঁই শাক হারভেস্ট করমু। কারণ পুঁই শাক যত আপনারা পাতা নিচর ফালাইয়া দিবা, তার ডেম যে, তার ডাটা যেটা, ওটা যত পরিষ্কার করিয়া দিবা, অত আরো খালি ডেম অকল ছাড়ে। সো আমি অগুইন করি, বড় বড় পাতা দেখিয়া করমু, আর ছোট ছোট পাতা ইতা রাখিলাইমু অন্য সময়র দায়। গেছে বছর মাশাআল্লাহ আমার অনেক অনেক পুঁই শাক আছিল, খালি অমলান পাতা অকল নিছি, নেওয়ার বাদে আর বাদে দেখা যায় যে খালি আপনার অনেক পুঁই শাক অইছিল। আমি নিচর ওটা পয়লা ফালাই দেই, আর বড় বড় পাতা দেখিয়া নিমু। ইনোর মাঝে আছে আমার দুই জাতর পুঁই শাক। একটা অইছে গিয়া আপনার দলাটা, ওটা অইছে গি দলা। আমি একটু আগে পানি দিছলাম, এর লাগিয়া পানিয়ে থুড়া কিছু ইয়ে করের। নিচর বড়গুইন ফালাই দিমু, মানে হারভেস্ট করিলিমু। ওই দেখউক্কা, ওই দেখউক্কা, বিসমিল্লাহ। নিচর ওই দেখউক্কা, ওই দেখো বাক্কা, বাক্কা অই যিবো। ওই দেখো, ওই দেখো, অগুইন করছি। আরো আছে বউততা। বড় বড় অগুইন, পাতা অগুইন দেখিয়া করিলিমু। তে বাদে নিচর আরো যে ছোট ছোট পাতা থাকবো, অগুইন বাদে বড় অইবো। দরকার পড়লে তার ওই যে স্টেম অকল, স্টেম অকলও আপনারা ফালাইয়া দিবা। ওই দেখউক্কা, অখন অইছে কমলা খান। ওই দেখউক্কা, বড় গুনো দিলাই। বড় গুনে দিল। আর আজকে বাক্কা বেশি রইদ দের, রইদর মাঝে ইতা হকলতা হারভেস্ট কররাম। ও, ও দেখউক্কা, একবারে সাফ করিয়া লাইছি। অখন হারভেস্ট করমু। ওই দেখউক্কা, ক্রোচেট হারভেস্ট করমু। বিসমিল্লাহির রহমানির রহিম। আচ্ছা, আমার গেছে ইয়ো আছে, কাঞ্চি আছে। বিসমিল্লাহ। ও, ওই দেখউক্কা, ক্রোচেট। ও নতই। আরো আছে ক্রোচেট। ওই দেখউক্কা, এরা আছে ক্রোচেট। বাট ইগু হারভেস্ট করতাম নায়। এবায় আছে, ওই দেখউক্কা, আরো ক্রোচেট। ইটাও হারভেস্ট করতাম নায়, ইটা নেক্সট উইক করলে অইবো। আর এবায় আছে, ও আরো একটা। বিসমিল্লাহির রহমানির রহিম। ও, ওই দেখউক্কা, দুইটা ক্রোচেট পারলাম। আর কিতা? আর এবায় কুনতা নাই। অখন আমি যাইমু আরো এক বায়। পয়লা আপনারারে থুড়া কিছু দেখাই। আর ইতা দেখতা কিতা, ইতা তো আর আপনারা সব সময়ও দেখইন। ওই দেখউক্কা, বেগদি বান্ধা লাউ, ইটা অইছে কি গুল লাউ, গুল লাউ। আর অনো আছে আরো একটা লাউ, ওই দেখউক্কা। আগামী সপ্তাহ, probably about 2 weeks, 2 সপ্তাহর ভিতরে ওটা পারতাম পারমু। আর ইগুন নাই, আর পারতাম পারমু, ওটাও পারতাম পারমু। আর গ্রিন হাউসও আছে মনে হয় আরো এখন দুই চাইরটা, গ্রিন হাউসও আছে, ওখান তনে পারতাম পারমু আরো এখন দুইটা। তো about another 2 weeks, 2 সপ্তাহর ভিতরে আরো ধরি লউক্কা এক লগে যদি পারি নানি, তে এখন চাইর পাঁচটা লাউ আলহামদুলিল্লাহ পারতাম পারমু। চাইর পাঁচটা লাউ পারতাম পারমু সামনর 2 সপ্তাহ। আর ও পারমু অখন, ও অনর মাঝে, অনর মাঝে আছে লুকাইল ধন। লুকাইল ধন অনর মাঝে আছে, আমি আপনারারে দেখাইরাম। পয়লা ও বেগ ওটা খুলমু, খুলার বাদে আপনারারে দেখাইমু ইটা কত বড় অইছে আর কতখান ওজন অইবো, ওখানও আমি আপনারারে ইনশাল্লাহ দেখাইমু। আর ওই দেখউক্কা কত সুন্দর লাগের লাউর নিচে দিয়া ওটা ফুল অকল দিছলাম, দেওয়ায় অনেক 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 সুন্দর সুন্দর লাগে। আইজ আসলে অন্য বায় পানি দিছি, এ সাইডে দিয়া আমি পানি দিতাম মনো নাই, তো বাদে দেওয়া লাগবো, কারণ আমি গেছে কাইলও দিছি না পানি। গেছে কাইল থুড়া থুড়া কিছু ইয়ো আছিল, কিতা মেঘ আছিল। সো আপনারা দেখউক্কা, আমি আপনারারে দেখাইরাম। সো সম্মানিত ভিউয়ার, প্রথম বাংলা লাউ হারভেস্ট করমু গার্ডেনর বাইরা। আরো অনেক অনেক জনে দেখছি হারভেস্ট করছইন, অনেক জনে দেখছি হারভেস্ট করছইন, ঠিক আছে, আলহামদুলিল্লাহ। আর আমি কররাম আমার গার্ডেনর বাইরা, গার্ডেনও, গ্রিন হাউসও নায়। সো দেখি ইটার কতখান গুপ্তধন অইছে। বিসমিল্লাহির রহমানির রহিম। অত বেশি বড় অইতো নায়, তবুও আলহামদুলিল্লাহ, তবুও আলহামদুলিল্লাহ। ওই দেখউক্কা, বাক্কা মোটামুটি খারাপ নায়, এক তরকারি অইযিবো। দেখি, অত বেশি ইয়ে অইছে না, অখনো শক্ত অইছে না। যদি আরো যদি 2-4 দিন রাখা যায় বা এক সপ্তাহ যদি রাখা যায়, তে আরো অনেক বড় অইবো। বাট ইতা লাউ আসলে খেসমা থাকতে খাইতে মজা লাগে। সো আমি ওটা পারি লইমু। আর ইটা অ্যাবাউট আধা কেজি বা 600-700 গ্রাম অইবো, 1 কেজি অইতো নায়, 1 কেজি অইতো নায়, অ্যাবাউট আধা কেজি তনে এখন 600-700 গ্রাম। সো ওটা পারমু, 2026-র প্রথম পয়লা বাংলা লাউ আমার গার্ডেনর তনে ফাড্ডাম। আপনারা সবে দোয়া করবা, আরো অনেক অনেক লাউ হারভেস্ট করতাম। আরো অনেক অনেক লাউ তো আপনারারে দেখাইছি, আরো অনেক লাউ হারভেস্ট করমু ইনশাল্লাহ, আপনারারে দেখাইমু। সো সবে দোয়া করবা। বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহ, আরো বেশি ফলন দিতা। বিসমিল্লাহ। ওই দেখউক্কা, 600-700 গ্রাম অইবো, 1 কেজি অইতো নায়। তো ইতা লাউ আসলে একটু কেসমা খাইতেও মনো বালা, কেসমা খাইতে একটু মজা লাগে, মিঠা মিঠা লাগে কেসমা খাইতে। তো সবে দোয়া করবা, অন্য কুনু ভিডিওত দেখা অইবো, যেহেতু অখনকু গার্ডেনিংর সিজন, অন্য কুনু ভিডিওত আপনারার লগে ইনশাল্লাহ দেখা অইবো। আপনারা দোয়া করবা, আর আরো অনেক লাউ আছে, অনেক লাউ আছে। আর আপনারা তো দেখছইন আমি আমার লাউ অকল আমি ইয়ো করি, ও কিতা বেগ দি বান্ধিয়া দেই। ওই দেখউক্কা, ইতা বেগর বান্ধা আরো আছে, আরো ভাই দেখাই আপনারারে। ইটো আগামী হাফতা ইনশাল্লাহ একলগে ফারি লিতাম পারমু। অনর মাঝে আছে আরো গুপ্তধন একটা, ওই দেখরানি। সো সবে দোয়া করবা, বালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা। অন্য কুনু ভিডিওত আপনারার লগে দেখা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আর ও অইছে গিয়া গেছে বছরর মটকি লাউ।